వరద బీభత్సంతో నెల్లూరు జిల్లా అతలాకుతలంగా మారింది. సోమశిల నుంచి పెన్నా నదికి వస్తున్న నీటి ప్రవాహానికి అనేక గ్రామాలు నీట మునిగిపోయాయి. పెన్నా నది వద్ద జాతీయ రహదారి కోతకు గురవడంతో వాహన రాకపోకలు నిలిచిపోయాయి. రైల్వే ట్రాక్ కూడా తెగిపోవడంతో రైళ్ల రాకపోకలు బంద్ అయ్యాయి. మరింత సమాచారం జాతీయ రహదారి వద్ద నుంచి మా ప్రతినిధి మురళీకృష్ణ అందిస్తారు. భారీ వరదలకు నెల్లూరు జిల్లా అతలాకుతలంగా మారింది. పెన్నా పరివాహక ప్రాంతాల్లోని 29 గ్రామాలు నీట మునిగిపోయాయి. నెల్లూరు నగరంలో ఉన్నటువంటి అనేక ప్రాంతాలు కూడా నీట మునిగిపోయి కట్టుబట్టలతో ప్రజలంతా రోడ్డుపైన పడాల్సిన పరిస్థితి ఏర్పడింది. అదేవిధంగా జాతీయ రహదారి తెగిపోయింది. మరోవైపు ఇటు రైల్వే ట్రాక్ కూడా పూర్తిగా తెగిపోవడంతో ఎక్కడికక్కడ వాహనాలు, ట్రైన్స్ రాకపోకలు పూర్తిగా నిలిచిపోయాయి. దీంతో నానా అగచాట్లు పడాల్సిన పరిస్థితి ఏర్పడింది. ప్రస్తుతం మనం నెల్లూరులోని జాతీయ రహదారి పైన ఉన్నాం. ఇక్కడే పెన్నా బ్రిడ్జికి అత్యంత సమీపంలో ఉన్నటువంటి ఎన్టీఆర్ కాలనీకి సంబంధించినటువంటి ప్రాంతంలో మనం ఉన్నాం. ఇక్కడ చూడొచ్చు జాతీయ రహదారి పైన రోడ్డు పూర్తిగా కూడా కట్ అయిపోయినటువంటి పరిస్థితి. జాతీయ రహదారి నిన్న రాత్రి భారీ ఫ్లడ్ రావడంతో ఒక్కసారిగా కూడా కుంగిపోయినటువంటి జాతీయ రహదారి ఇక్కడ పూర్తిగా కట్ అయిపోయింది. దీంతో ఇటు విజయవాడ నుంచి నెల్లూరు వైపు వచ్చేటటువంటి వాహనాలు పూర్తిగా నిలిచిపోయాయి. ఇటు నెల్లూరు నుంచి విజయవాడ వైపు వెళ్ళేటటువంటి వాహనాలు కూడా పూర్తిగా ఆగిపోవడంతో నానా ఇబ్బందులు పడాల్సిన పరిస్థితులు అయితే ప్రస్తుతం ఏర్పడ్డాయని చెప్పుకోవచ్చు. అదేవిధంగా నగరంలో ఉన్నటువంటి అనేక ప్రాంతాలు ప్రస్తుతం అయితే నీట మునిగిపోయాయి. భగత్ సింగ్ కాలనీ, వెంకటేశ్వరపురం, అదేవిధంగా కోవూరు పట్టణం, ఈ 3 ప్రాంతాల్లో అయితే ఖచ్చితంగా ఇటు తక్షణ చర్యలు చేపట్టాల్సిన అవసరం ఏర్పడింది. ఎందుకంటే దాదాపు ఒక ఫ్లోరు మీద కూడా దాదాపు నీళ్లు వచ్చి చేరిపోయినటువంటి పరిస్థితులు కోవూరు పట్టణంలో కొనసాగుతున్నాయి. గతంలో ఎప్పుడూ లేని విధంగా ఒక్కసారిగా పెన్నా దగ్గర పొర్లు కట్టకు గండి పడడంతో అక్కడ ఉండేటటువంటి వాటర్ అంతా కూడా ఒకేసారి కోవూరు పట్టణం పైన విరుచుకుపడినట్టు అయింది. కోవూరు పట్టణం మీద విరుచుకుపడడంతో కోవూరు పట్టణ వాసులంతా కూడా తీవ్ర ఇబ్బందులు ఎదుర్కొంటున్నారు. మరోవైపు వీళ్ళందరినీ కూడా ఎన్డీఆర్ఎఫ్ బృందాలు ఇక్కడికి చేరుకొని ఎన్డీఆర్ఎఫ్ బృందాల సాయంతో వీళ్ళందరినీ సురక్షిత ప్రాంతాలకు తరలించేందుకు కూడా అధికారులు అన్ని రకాల ఏర్పాట్లు అయితే చేశారు. జగన్మోహన్ రెడ్డి ఇచ్చినటువంటి ఫ్లాట్స్ ఇవి. ఈ ఫ్లాట్స్ అన్ని కూడా పూర్తిగా మునిగిపోయినటువంటి పరిస్థితి కనిపిస్తుంది. మరోవైపు ఇక్కడికి సమీపంలోనే ఎన్టీఆర్ గృహాలు ఉన్నాయి. ఈ విజువల్స్లో కూడా మనం కొద్దిసేపు చూడొచ్చు. ఏదైతే ఈ ఎన్టీఆర్ గృహాల్లో కూడా ఒక్క ఫ్లోర్ వరకు కూడా నీళ్ళు వచ్చేసినటువంటి పరిస్థితి. పై నుంచి వచ్చేటటువంటి నీళ్ళు ఏదైతే ఉన్నాయో ఈ ఫ్లోటింగ్ కొద్దిమేర తగ్గుముఖం పట్టింది. దీంతో 2 లక్షల క్యూసెక్కుల నీళ్లు మాత్రమే ప్రస్తుతం పెన్నా నది వైపు వదులుతున్నారు. ఇవి కూడా ఎగువ ప్రాంతాల్లో కనుక వర్షాలు కానీ ఆగిపోతే ఆ వర్షాలకి ఆగిపోయిన తర్వాత చోటు చేసుకునేటటువంటి పరిణామాల నేపథ్యంలో వాటర్ లెవెల్స్ కూడా కొంచెం తగ్గుముఖం పట్టే అవకాశం ఉందని చెప్పి అధికారులు చెప్తున్నారు. ఇక్కడ ఉన్నటువంటి అధికారులు, హైవే అథారిటీస్కి సంబంధించినటువంటి అధికారులు యుద్ధ ప్రాతిపదికన వీటిని రిపేర్ చేసేందుకు సన్నాహాలు చేస్తున్నారు. ఇప్పటికే బండరాళ్లను కూడా తీసుకొచ్చి ఇక్కడ వేశారు. మరోవైపు సోమశిల జలాశయానికి సంబంధించి సోమశిలకి అత్యంత దగ్గరగా ఉన్నటువంటి ప్రాంతం ఏదైతే ఉందో ఇక్కడ దగ్గరలోని సోమేశ్వర ఆలయం పూర్తిగా దెబ్బతింది. సోమేశ్వర ఆలయంతో పాటు అటు పక్క ఉన్నటువంటి అనేక గ్రామాలు కూడా జల దిగ్బంధంలో చిక్కుకోవడంతో ప్రజలైతే నానా అగచాట్లు పడుతున్నారు. ఇదే వరద కానీ ఇంకొద్ది రోజులు కానీ కొనసాగితే మాత్రం హైవే మీద ఉన్నటువంటి పెన్నా బ్రిడ్జికి ప్రమాదకరమైనటువంటి అంచుల్లో ఇప్పటికే నీటి ప్రవాహం కొనసాగుతుంది. అక్కడ ఏమాత్రం కొంచెం ఇబ్బందికర వాతావరణం కానీ తలెత్తితే ఇటు నెల్లూరు నుంచి ఇటు సైడ్ వెళ్ళేటటువంటి వాహనాలకి సంబంధించి రాకపోకలన్నీ పూర్తిగా నిలిచిపోయే ప్రమాదం అయితే తేట తెల్లంగా కనిపిస్తుంది. దీనిపైన జిల్లా అధికారులు ఇప్పటికైనా ప్రత్యేక చర్యలు చేపట్టాలని చెప్పి ప్రజలైతే కోరుతున్నటువంటి పరిస్థితులు ప్రస్తుతం నెల్లూరులో కొనసాగుతున్నాయి. ఇది వరదలపై తాజా పరిస్థితి. వీడియో జర్నలిస్ట్ జోషితో మురళీకృష్ణ, రాజ్ న్యూస్ నెల్లూరు నుంచి.